Welcome to my YouTube channel, The Touring Vlogs. I'm in Touring Vlogs. I'm in Ladakh. Must like he said, both must like he said. Good to me up. Mark Allah, the Yachab Silent, yes, yet the Sindhas, eh? The Kushka, you mean? Young Lego Sanger, Berzo. That's it. Ladakh or Rasta? Are you up a son, Marble? Yapra Sonmago like খুব বেছি আপরা 6-7 কিলোমিটার আছে কষ্ট কি আর তো আমি এটা উপর উঠিলো আর এটা এখন তোলা নামে দেখো
सोनमार्ग में पहुंच गया और अभी हम दिखाएंगे यहाँ का नजारा, घर होटल सोनमार्ग सोनमार्ग दिखाएंगे। টুরিস্ট আহিছে আৰু এবছৰ প্ৰায় 30 বছৰ পিছত বোলে এবছৰ ইয়াৰ মানুহে কোৱা মতে 30 বছৰ পাছত ইমান বেছি টুৰিষ্ট আকৌ ইয়াত আহিছে। তো চব ইয়াত চাগে তেনেকুৱা গুছফিল কৰিছে আৰু ভাল পাইছে। सोनमार्ग का गेट ये है, हम पहुंच गया है। আমি সেইখন হোটেলত আজি সাঁজটো যে যিখন হোটেলত সলমান খান আহিলে থাকে খায় আৰু আমি খানা খাইছে সেইখন হোটেলত আমি খাম। আমি থাকক আৰু ইয়াৰ মজা লওক প্ৰাকৃতিক সৌন্দৰ্য। মোৰ বহুত ভাল লাগিছে।